ขอบุญสุขใจ๋สุขก๋าย ไหว้พระขอพร องค์พระเจ้าทันใจ๋ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจ๋ทั่วกั๋น เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจ๋อภิวาท ขอบุญสุขใจ๋สุขก๋าย ไหว้พระขอพร องค์พระเจ้าทันใจ๋ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจ๋ทั่วกั๋น มาไหว้พระทำบุญสุนทาน สืบสานตำนาน โบราณกาลนานมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กั๋นทั่วคอน พระครูวิสิฐศีลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดด หน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ๋ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ๋ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจ๋อภิวาท ขอบุญสุขใจ๋สุขก๋าย ไหว้พระขอพร องค์พระเจ้าทันใจ๋ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจ๋ทั่วกั๋น ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชนพุทธบริษัททุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนา ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากห้องส่งวัดฝายหิน ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวจุตี้จุหนจุแห่ง จุบ้านจุจอง จุวัดจุวา ตี้ได้ร่วมกั๋นเผยแผ่นำธรรมกำสอนสู่ญาติโยมศรัทธา รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ติดต๋ามฮับฟังจากห้องส่งวิทยุออนไลน์ของวัดฝายหิน และห้องส่งวิทยุออนไลน์ของวัดยางกวง ปากั๋นวันนี้ก็ตื่นเจ๊ามาอากาศก็สดชื่นแจ่มใส อยู่เย็นสบายหน่อย หลังจากตี้ฝนฟ้าโปรยปรายลงมา อากาศก็สดชื่นเย็นสบายหน่อย แล้วก็ตังหมอกควัน ตังสภาพอากาศตี้เป๋นอึมครึม เป๋นฟ้าเป๋นหมอกก็จ๋างไปพ่อง ถ้าฝนตกลงมาแหมสักห่าใหญ่ๆ ก่อนปี๋นี้ อากาศก็ถ้าจะยังแควนหน่อย วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกๆ ท่านเน่อ เวลาขณะนี้ก็ 6 โมงป๋ายละ ใผยังบ่ลุก ใผยังบ่ตื่นเตื้อ ก็ตื่นกั๋นได้ ลุกกั๋นได้เน่อ สำหรับต้านตี้ตื่นแล้ว ทำภารกิจส่วนตั๋ว หรือบางท่านก็อยู่ในรถในรา เปื้อตี้จะเดินตางไปยังตี้ทำก๋านทำงาน เปื้อประกอบอาชีพ ภารกิจต่างๆ หรือเดินต้าเดินตางไปตี้ไหนก็ดี ก็ขอหื้อเดินตางโดยสวัสดิภาพ และหากวันนี้เป๋นวันเกิดของท่านผู้ใด ก็ขอหื้อเจ้าของวันเกิดวันนี้มีความสุขก๋ายสุขใจ๋ อยู่เย็นเป๋นสุข ปรารถนาใดสมความปรารถนาเหมือนกั๋นจุผู้จุคนเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของบัวระวงหงส์อำมาตย์ ตี้ได้เตสน์เตสนาผ่านไปแล้วสองต๋อน วันนี้ก็มาฟังกั๋นต่อในต๋อนตี้สาม เรื่องราวของบัวระวงหงส์อำมาตย์ ตี้ได้เตสน์เตสนาในต๋อนก่อนนั้น ก็มาเถิงยังต๋อนตี้ หลังจากตี้กาไวอันเป๋นแม่น้าได้ฮู้ได้ทราบข่าวว่าพญากาไลยราชา ป้อพญาเมืองจ๋ำป๋า ได้ลั่นวาจ๋าจะยกทรัพย์สิ่งของราชบัลลังก์หื้อกับลูกของมเหสีหลวง มเหสีเก๊า คือจันตะเตวี หรือยกหื้อสุริยวงศ์กับบัวระวงหงส์อำมาตย์ ซึ่งเป๋นลูกตี้ ถ้าเป๋นปัจจุบันก็เป๋นลูกหัวแก้วหัวแหวน มีความกตัญญูกตเวทิตาต่อป้อต่อแม่ เมื่อป้อพญากาไลประชวร เจ็บไข้ได้ป่วย ตึงสองก็ไปดูแลเอาใจ๋ใส่ ส่วนลูกของก๋าไวคือไชยทัศน์ บ่หันหน้าหันต๋า บ่สน ก็เลยทำหื้อป้อพญาได้หันแล้วก็มีความเปิงอกเปิงใจ๋ ได้บอกว่าถ้าต๋ายไปก็ดี มีอันเป๋นไปตังหน้า ขอยกหื้อสุริยะวงศ์เป๋นเจ้าบ้านเจ้าเมืองเน่อ หื้อบัวระวงศ์เป๋นอุปราช หรือเป๋นอำมาตย์เก๊า คอยจ้วยกั๋นปกครองบ้านเมือง เมื่อกาไวฮู้จาอี้ก็กั๋วลูกตั๋วเก่าจะเสียอนาคต กั๋วลูกตั๋วเก่าจะบ่ได้ดิบได้ดี ก็เลยกึ๊ดค้นหาอุบาย เลยนำเรื่องนี้ไปปรึกษากับป้อก็คือจันตะเสนา โอ้ แตนตี้ป้อจันตะเสนาจะได้บอกได้กล่าวอบรมพร่ำสอนลูก ว่า เออ จะไปเยียะจะอั้น จะไปเยียะจะอี้ตี้มันบ่ดี มันเป๋นบาป ซ้ำไปสนับสนุนลูกตั๋วเก่าแหม ผสมปนเปกั๋น ออกอุบายต่างๆ หื้อกับกาไว บอกว่ากาไวเหย เป๋นหยังไปเต๊อะ บ่ต้องกึ๊ดนัก เดี๋ยวป้อจัดก๋าน จากนั้นก็วางแผนก๋านต่างๆ หื้อกาไว โดยหื้อกาไวเนี่ย แต่งหื้อหมู่ข้าใจ๊ไปเจิญสองกุมาร คือสุริยะวงศ์กับบัวระวงศ์มาตี้บ้านตี้หอ หรือว่าตี้ห้องบรรทม จากนั้นก็หื้อกาไวแต่งทริมายาต่างๆ ล่อหลอก เปื้อตี้จะหื้อตึงสองเนี่ย มีจิตในกามตัณหา แล้วก็จะไปร้องเรียนไปฟ้องป้อพญา แผนก๋านก็เริ่มขึ้น กาไวก็ทำต๋ามตี้ป้อคือจันตะเสนาได้กึ๊ดแผนก๋านอันชั่วร้าย พอได้เวลาก็หื้อข้าทาสบริพารไปบอก ไปทูลเจิญสุริยะวงศ์กับบัวระวงศ์ หื้อมาตี้บ้านตี้ห้องตี้หอ ตังสองคือสุริยะวงศ์กับบัวระวงศ์ ก็นึกว่า เออ แม่ใค่ฮู้ใค่หัน ก็นับถือเป๋นแม่ คือเป๋นแม่นาแต๊ก็นับถือเหมือนแม่ตั๋วเก่า คือความเคารพนับถือ ก็ไป พอไปถึงแผนก๋านต่างๆ เริ่มขึ้น เพราะว่าตางกาไวได้จัดเตรียมสำรับกับข้าวอย่างต่างๆ ไว้ละ พอมาถึงก็เริ่มออกอุบายออกมายาล่อหลอกต่างๆ แต่สุริยะวงศ์กับบัวระวงศ์หงส์อำมาตย์บ่ได้สนใจ๋ แล้วก็กึ๊ดไปกึ๊ดมา เออ กั๋วมันจะเป๋นอันตราย กั๋วเปิ้นจะว่าหื้อ จากนั้นก็เลยจะปิ๊ก พอจะออกห้องไปหรือออกห้องไปสักกำเนี่ย ตางกาไวก็ว่า เออ แผนก๋านนี้จะบ่ได้เรื่องโล กาไวก็ผลาดผเลดลุกมาก็สยายผม สางผมเผ้าลุงลัง แล้วก็เอาเล็บตั๋วเก่าเนี่ยขูดข่วน หรือว่าหยาดตั๋วเก่าหื้อเป๋นฮอยเล็บฮอยหยังหมู่นี่ ฉีกผ้าหื้อทะลุหื้อปุดขาด จากนั้นก็ไปฟ้องป้อพญากาไล พญากาไลก็เป๋นพญาเจ้าบ้านเจ้าเมือง แต่พอได้ยินกาไว นางกาไวมาบอก แตนตี้จะสืบสวน สอบสวน สอบถามเรื่องราวต่างๆ ก่อน บ่เป๋นจาอั้นสักกำ พอได้ยินปุ๊บ โขดขึ้นทันที หาว่าลูกทรยศละปี กึ๊ดคดในสิ่งตี้บ่ดี ก็เลยสั่งหื้อเสนาอำมาตย์ไปจับไปยับเอาสุริยะวงศ์กับบัวระวงศ์ เอาไปประหาร เอาไปออกนอกบ้านนอกเมืองเหีย เสนาอำมาตย์ก็ปฏิบัติต๋าม ไปจับไปยับเอาสุริยะวงศ์กับบัวระวงศ์ไป ความนี้ก็ทราบไปถึงยังจันตะเตวี จันตะเตวีก็ โอ้ อะหยัง ลูกมีโต้ษมีต๋าหยังจา ทำผิดอะหยังจา ก็เลยมาผ่อมากอยตี้สุริยะวงศ์กับบัวระวงศ์ เรื่องราวจะเป๋นจาใด เจื้อเจิญเจริญปอน ญาติโยมศรัทธาเฮาเน่อ ได้ตั้งอกตั้งใจ๋ฟัง บัวระวงศ์ หงส์อำมาตย์ในต๋อนต่อไป อันเป๋นต๋อนตี้สาม ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า อันได้ปากั๋นเล่าถ้าดาฟัง ยังรัสธรรมเตสนา บัวระวงศ์หงส์อำมาตย์ อันลำดับมาแล้วเล่าเถิงต๋อนตี้สามเน่อเจ้า ขอเจิญศรัทธา ตังหลายหนุ่มเฒ่าจุ่งตั้งจิตใจ๋เล่าถ้าดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นนางจันตะเตวีนาฏไท้ตุ๊กข์โศกไหม้เหลือใจ๋ จึงไขกำไปกล่าวถ้อย ซึ่งพวกคนน้อยคนหาญว่า สูกระตำก๋านหยาบจ๊า จักลาบสาสองจาย สังบ่หมายเล็งผ่อ ยังเจ้าหน่อสององค์ มัดจ๋ำจงด้วยง่าย บ่เล็งฝ่ายต๋นกู บ่เล็งดูต่อหน้าแห่งสองหน่อลา ใจ๋ลามควรดีถาม ถี่ถ้อยโต้ษใหญ่น้อยสันใด โต้ษควรไหมควรฆ่า โต้ษควรด่าควรตี๋ จารีตมีบ่ผ่อน ตั้งแต่ก่อนเดิมมา ดังฤๅลาละป่อย บ่ถามโต้ษใหญ่น้อยสันใด มามัดไปโดยง่าย เอาลูกไปเสียหอ สูจุ่งรออยู่ถ้า อย่าได้ฟั่งข้าสองขา กูจักไปทูลสาน้อมไหว้ ซึ่งเต้าไท้หอใจ๋ หื้อหันใส่แจ้งถี่ บ่มีตี้สังกากั๋นกูมา ฮอดแล้วโต้ษลูกแก้วกูมี สมควรดีลาบสา สูจุ่งฆ่าต๋ามใจ๋กั๋น นางไขกล่าวแล้วก็รีบกราดแกล้วคืนหลัง ไปไหว้ยังต้านเต้าต๋นผาบดาวจ๋ำปา ว่าข้าแด่มหาราชเจ้าต๋น เป๋นปิ่นเกล้าผัวขวัญ ดังฤๅเต้าปันวางป่อย หื้อพวกน้อยคนหาญ นำสองกุมารปี้น้องจากห้องเวียงใจ๋ เปื้อนำไปลาบสา หื้อคว่ำหน้ามรณา สองโสภานาฏไท้ มีโต้ษใหญ่สันใด ต๋นหอใจ๋เจ้าปี้ บ่กึ๊ดถี่ต๋ามถาม เต้าฟังกำสนสอ บ่กึ๊ดต่อเอายาว สังบ่สาวเอากว้าง ฟั่งลีดมั่งประเพณี ขอพระผู้มีเป๋นเจ้า อินดูลูกเต้าสองข้า ขอคุณนาผายโผด หื้อป๊นโต้ษตางต๋าย สองบุญผายนั้นเล่า แม่นเป๋นเจื้อเจ้าราชวงศ์ เกิดเตียมองค์เจ้าฟ้า ขอกึ๊ดกว่าคืนหลัง เมื่อน้องยังหนุ่มเนา ผงตั้งเก๊าเป๋นสาว สมเปิงเป่าใจ๋จา อายุ 15 ดีหลี มาเป๋นเตวีเต้าเจ้า จึงได้ลูกเต้าเฟื่อแฝง ลูกหอมแปงฮักราช บ่ห่อนกลาดหนีไก๋ ยามหนาวในเมื่อยไข้ สองแก่นไท้หากรุมรา สันใดจ๋าต๊าวเจ้าบ่ฮักลูกเต้าสองขา หื้อต้านปาไปขา ขอเจ้าฟ้าหอคำอย่ามืดดำนักแก่ ขอกึ๊ดแผ่ยาวไกล หื้อสองสายใจ๋หน่อเนื้อได้สืบเจื้อแตนเมืองแด่เต๊อะ เมื่อนั้นพญาต๋นยศใหญ่ซ้ำโขดไหม้ปานไฟมีหัวใจ๋ อันมืดบอดบ่กึ๊ดฮอดตางธรรม บินหลังต่ำนางนาฏ บ่โอกาสเจียรจ๋า ย้อนตัณหาจ้องหอยฮักเมียน้อยกาไว้ ปานนางสายใจ๋หน่อเนา งามบ่เศร้าจันตะหน่อเตวี หันเต้าผู้มีบ่ปาก นางเต้าหากยินผ่าน โศกตุ๊กข์ปานเอาไหม้ ร้องร่ำไห้เร่รน รีบถอยโหนคืนสู่ยังตี้อยู่หอใน เอาคำใสก้าใหญ่นับอันได้ 3,000 แก้วแสงอันก้ามากแก้วก็หากของแปง กับตังแสงวิโรจน์มีก้าโกฏแสนคำ นางรีบนำเมียดไว้บอกข้าใจ๊ตาสี หาโถงดีอันใหญ่สะปะใส่ในโถง ตังของทรงแผ่นผ้า ตังมีดพร้าเหล็กไฟ เครื่องครัวใบตกถ่าย เงินคำใจ๋กิ๋นตัง แล้วหื้อนางผู้ฉลาดนำออกผาสาทไปไว กั๋นนางสายใจ๋แต่งแล้วก็แล่นไปหาลูกแก้วสัพพันแลนา สาจันตะเตวี กำอาจกั๋นนางจันตะเตวีไปฮอดก็หวันกอดบุตตา ปริเตวนาร้องไห้จะใจ๋รำกำพาน ว่ากั๋นสององค์ขันคว่ำหน้า แม่จักฆ่าต๋นต๋ายต๋าม สองใจ๋ลูกน้อยย้อนตุ๊กข์โศกหอยตกถม ได้ขี่ข่มข้ำเจ้าต๋นลูกเต้าตังสอง ได้เถิงก๋องตุ๊กข์ยิ่งตุ๊กข์ค่อนขิงเหลือหลาย เตี้ยงได้ต๋ายคว่ำหน้ากลางป่าจ๊าเด่นดอน แม่บ่รอนอยู่ไก๋ เตี้ยงเอาไม้เป๋นไฟ วิบากได้หยาบจ๊า มาตอบสายตวยตัน หื้อต้านหวั่นผูกไว้ หื้อสองแก่นไท้ตกผาน สองบัวบานแก้วแม่ แม่เลี้ยงแต่เมินมา หวังสืบปลาแตนป้อ ก่อสร้างต่อหอคำ ปาปะกรรมมาฮอด จักได้ตอดต๋นต๋าย เหนือดินได้กว่าจอย หื้อแม่โศกซอยถนัดใจ๋ กั๋นคนใจ๋ไฟพวกน้อย ฟันสองยอดซอยองค์คำ แม่จักจ๋ำพวกกล้า หื้อเขาฆ่าฟันคอ ตวยสอบบอลูกแก้วเป๋นตี้แล้วจอมกั๋นแลนา เตวตาโย อันว่าเตวดาตังหลายมวลหมู่ ก้าอันอยู่เวียงใจ๋ ก็เข้าดลใจ๋พวกข้าอันหยาบจ๊าขี้โคม หื้อมีใจ๋ยมอ่อนน้อมจุผู้พร้อมคุณแน่ ยังสองข้าหน่อน้อย มักใคร่ปล่อยวางปัน บ่ใคร่ฟันใคร่ฆ่า หื้อใคร่หื้อพรากหน้าหนีไป ส่วนนางสายใจ๋แม่เจ้างามบ่เศร้า จันตะเตวี ตั้งสติดีหื้อมั่น อดเยื้อนกั้นโศกา แล้วก้อยจาก้อยกล่าวถ้อย หื้อพวกน้อยคนพาล ว่าสองกุมารนี้โสด บ่มีโต้ษเถิงต๋าย ย้อนนางผีพรายโสนส่อ เต้าต๋นป้อฟังเบา หื้อสูเอามาฆ่า สูจะจ๊าเร็วปาน จุ่งปากั๋นเก็บปล่อย ยังสองลูกน้อยต๋นกู หื้อสองบุญจูหน่อหล้า ได้พรากหน้าหนีไป อันว่าคำผิวใสก้าใหญ่ นับอันได้ 3000 กูจักปั๋นสู่เจ้าเป๋นแลกเก่า สมนาคุณปางปายลูน เมื่อลากั๋นสองหน่อหล้า บุญมีบ่ดับอินทรีย์ ม้วยม้างได้เป๋นเจ้าจ๊างหอคำ รางวัลนำหลายแล กูจักแผ่ปั๋นสูจะแลนา สัพเพ ฆาตกา ส่วนคนหาญพวกน้อย ได้ยินถ้อยวาตี แห่งเตวียศใหญ่ เขาใจ๋ใฝ่จมบาน ก็ปล่อยสองกุมารปี้น้องจากบ่วงกองจุอันอัน แล้วเอาคำ 3000 ก้าใหญ่ จัดแบ่งไขว้ปั๋นกั๋น แล้วผายผันคืนสู่ยังตี้อยู่หอคำ ย่อมือต่ำใส่เกล้าไหว้เต้าเจ้าผู้บาน ว่าสองกุมารใจ๋บาป อันเต้าขนาบตัดหัว บัดนี้ตั๋วผู้ข้าได้ลาภสาแต่งฟัน ตัดคอมันเมียนกว่าแล้ว จึงกราดเกล้วคืนมาบัดนี้แลนา ตังสุตวา ส่วนนางกาไวใจ๋ถ้อย ได้ยินพวกน้อยทูลสา นางปาลาใจ๋จื้นปีติตื่นยินดี เยียะดังเตวีผู้เก๊า ผงนั่งเฝ้าลงก๋าน ขดตั๋วมันแนบข้างแห่งเจ้าจ๊างราจา เยียะมายายศใหญ่หื้อไพร่ไตรเล็งหัน ก็มิหันแลนา โกลาหะลังจาตัง อันว่าโกลาหลอันใหญ่เกิดขึ้นไขว้เวียงใจ๋ จุมนางในหนุ่มเฒ่าอำมาตย์เก๊าโยธา เขาฟังกำจากล่าวถ้อยแห่งพวกน้อยคนหาญ ว่าข้าสองกุมารดอดเนาต๋ามเต้าเจ้าโป่งปัน เขาปากั๋นฮ้องไห้สนั่นไขว้เวียงใจ๋ พ่องก็มาขายต้านกล่าวว่าต้านเต้าปาลา หาพญาบอดใดเอาลูกหน่อไท้ไปฟันโต้ษ บ่หันแจ้งที บ่แม่นตี้ต๋ามธรรม เต้าฟังกำส่อถ้อยแห่งนางถ้อยกาไว้ โขงเวียงใจ๋ใหญ่กว้างเตี้ยงจักฮ้างฉิบหายวอดวำวายไปนา ย้อนหื้อข้าลูกตังสองอันจบกองไตรเปท ย่อมวิเศษเซ็งสา ป้อพญาผู้ใบ้บ่หอนได้จะถาม เยียะบ่งามสักกาก หื้อต้านลากสองใจ๋ หื้อต้านลากสองใจ๋ไปฆ่าต๋ายขวมหน้าในป่าจ๊าแดนไก๋ เจ้าห่อใจ๋ใจ๋หยาบบ่สุภาพต๋ามกอง เมืองจักหมองหม่นเศร้า เหตุเตวดาเจ้าบ่แน่กั๋น เมืองเตี้ยงปันวินาศย้อนอุบาทว์นานา เจ้าปาลาน้อยใหญ่เตี้ยงร่ำไห้ตังเมืองบ่อย่าจะแลนา เตกุมารา ส่วนสองกุมารปี้น้อง ป๊นบ่วงก้องคนหาญ มีใจ๋บานแก้มโศกวิปโยคเคืองขี ก็อัญจุลีอภิวาทแต๊พระบาทมารดา ขอสูมาแม่ไท้ ว่ากรรมน้อยใหญ่ใดๆ อันใส่ใจ๋ลูกเต้าไปฮู้เก๊าก้องดี ได้เบียนขวีประมาทยังจอมราชมารดา แต่สองข้าอ่อนน้อยไปฮู้ถี่ถ้อยกำคน จ๋นเถิงต๋นลูกเต้าขึ้นใหญ่เล่า ตี้ข้าป้อพญาโขดใหญ่อาชญาใส่ตันตกรรม หื้อต้านนำมาฆ่าตี้ป่าจ๊าแดนไก๋ แม่ใส่ใจ๋เอาไม้ร้องร่ำไห้ตวยมา หื้อบุตรต๋าน้อยนาถได้กร้อยกล้าตังต๋าย เตี้ยงเป๋นบาปหลายแต๊เล่า ย้อนลูกเต้าเป๋นแดน ลูกบ่ได้แตนกูลแม่ อันเลี้ยงแต่เดิมอ่อน จักได้จ๋อนเจียรจาก ลาละพรากเสียไก๋ ขอสายใจ๋แม่ไท้ อดงดไว้วางต๋าม อย่าเป๋นกรรมบาปฮ้ายตวยตอบสายต่อจ๋น ยังสองคนปี้น้องได้ตุ๊กข์โศกต้องปายลูน ขอต๋นบุญเจ้าแม่จุ่งอยู่แก่ห่อใจ๋ ก้อยอดใจ๋เยินกั๋น อย่ากึ๊ดดันคะนิงหลายกั๋น สองใจ๋น้อยอ่อน หน้าบุญก่อนยังมี บุญบ่หนีละพราก บุญนั้นหากตวยตาน เตี้ยงได้ผันปิ๊กปอกไหวหน้าออกคืนมา ขอมารดาแม่เจ้าอยู่เตี้ยงเต๊าสวัสดี อย่าเคืองขีเจ้นกว่าอดอยู่ทารอรา เป๋นธรรมดาแห่งโลก สุขตุ๊กข์โศกสูนกั๋น ย่อมแผ่ผันความเงี่ยง บ่มันเตี้ยงเววนเกิดเป๋นคน ในโลกไตย่อมบาปไล่เฟือแฝง ได้ฮักแป๋งปอยพราก ละเว้นจากไก๋กั๋นแลนาแม่เหย นางจันตะเตวียอดซอยก็ตอบถ้อยว่าตี้ ว่ากำบ่ดีแต่ก่อนแม่บ่ห่อนเกยหัน แม่โป่งปันวางขาดอนุญาตวางต๋าม บ่หื้อเป๋นกำต่ำยอบสยองตอบสองข้า ขอบุตต๋าหนอดเนาได้ไต่เต้าไปดี อย่าได้มีโศกต้องสองปี้น้องจุ่งตี้ข้า หื้อได้มาเป๋นพญาเสวยราช เตจะอาจเซ็งสาจุมพญาน้อยใหญ่มาน้อมไหว้สมปาน สองผู้บ้านปี้น้องอย่าพรากห้องไก๋กั๋น จุ่งผายผันเตียวไต่ต๋ามใจ๋ใฝ่คะนิงใน โลกาภัยใหญ่น้อยอย่าจ่องห้อยอินทรีย์ ความสวัสดีค่ำเจ๊า จุ่งมีแก่เจ้าบุตราแด่เต๊อะ เมื่อนั้นนางจันตะเตวีนาฏไท้ก็น้อมไหว้เตวดา ว่า เตวะสังฆาโย ดูกรา เตวดาเจ้าตังหลาย มวลหมู่ก้าอันอยู่กู้พิมาน ในดงดานป่าไม้พร้อมเสียงไขว้จอมดอย ขอผ่อกอยลูกข้าอันพรากหน้าเดินดง อันพรากหน้าเดินดง สัตว์ฮ้ายปงป่ากว้าง เสือสิงห์จ๊างนานา อย่าได้มากั๋นกาบข่มขนาพราวี ยักษ์ดงรีตั๋วฮ้าย จุ่งต้องพ่ายหนีไก๋ สัพพะภัยน้อยใหญ่ อย่ามาใก้สองข้า ขอเตวดาเป๋นเจ้า ผ่อกอย ผ่อกอย ผ่อเฝ้าส่องสะหลี หื้อสวัสดีจื้นจ่อย อย่าหื้อกลาดกล้อยวำวาย ก๋านนางบุญผายกล่าวแล้วก็เรียกนางแก้วต๋าสี เอาถงครัวดีเครื่องใจ๊อันใส่ไว้ดามมา เงินคำขาหลายหลากจุสิ่งหากของแปง กับตังแสงวิโรจน์ก้าแสนโกฏิแป๋งเมือง นางบุญเรืองหนุ่มเนายื่นหื้อลูกเต้าสององค์ สะปายโถงคนแก่นหื้อรีบแล่นผะหนี นางเตวีเอาไม้อดบ่ได้สยบไป สองสายใจ๋อุ้มเป่าพระแม่เจ้าขึ้นมา ทะลงโศกาบ่น้อยริร่ำถ้อยเครื่องขี แล้วปาตาสีก่อมใจ๋รีบสะไซ้ขึ้นมาเถิงผังกาตี้อยู่ก็เข้าสู่หอใน ตุ๊กปานไฟบ่เหือดฮ้อน ไหม้เดือดเววน ก็มีวันนั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จาฮ้องเหตุยังบัวระวงหงส์อำมาตย์ต๋อนสามก็บังคมสมเร็จเสด็จ นิยายธรรมบัวระวงหงส์อำมาตย์ โอ้ ฟังแล้วก็เริ่มจะเศร้าสร้อย ฟังแล้วก็เริ่มมีความโศกาอาดูร อินดูโพธิสัตว์เจ้าเน่อ บัดนี้ หลังจากตี้พญากาไลยได้สั่งหื้อเสนาอำมาตย์นำเอาสุริยวงศ์กับบัวระวงไปตัดบั่นฆ่า เนื่องจากโขดว่าตึงสองไปลวนลามมเหสีน้อยก็คือกาไว โดยตี้บ่ได้ไต่สวน โดยตี้บ่ได้จ๋าถาม จ๋นกระทั่งแม่ คือจันตะเตวีฮู้ข่าวก็ฟั่งตวยไป ไปบอกหื้อเพชฌฆาต ไปบอกหื้อหมู่อำมาตย์ตังหลายว่า เออ จะไปฟั่งเยียะหยังลูกเต๊อะเน่อ เดี๋ยวก่อน ถ้าข้าบ่ปิ๊กมาห้ามเยียะหยังเตื้อ ข้าจะไปถามพญา ป้อพญาก่อนว่ามันเป๋นจาใด จากนั้นจันตาเตวีก็ไปถามป้อพญา ป้อพญาก็บ่ปาก โต้ษมีจาใด ถามหรือยัง ก็บ่ปาก บิดหลังต่ำเหีย แล้วปานปอก็โขด ซ้ำมาเดือดมาด่าเปิ้นแหม ทั้งๆ ตี้ตั๋วเก่าบ่ได้สืบสวนสอบสวน เรื่องราวเป๋นมาเป๋นไปจาใด ถ้าได้ถาม ได้สืบ ได้สาวความเหียกำ มันก็คงบ่เป๋นเรื่อง บ่เกิดเรื่องหยังขึ้น พญาเจ้าเมืองโขดละป๋ายปอซ้ำเดือดหื้อด่ากับจันตะเตวีแหม นางหันว่าคงเป๋นผลสำเร็จ ก็เลยปิ๊กมา แล้วก็เก็บแก้วแหวนเงินทองต่างๆ ใส่ แล้วก็ฟั่งไปตี้อำมาตย์ตี้ยับจับเอายังสองกุมารไว้ ก็ไปบอกไปกล่าว ขอหื้อได้ปลดได้ป่อยเต๊อะ เพราะว่าป้อพญาเนี่ย กามตัณหาเข้าครอบงำ บ่ฟังใผสักคน ลูกบ่ได้ผิดอะหยัง ขอหื้อสูเจ้าป่อยสองกุมารไป ก็จะเอาแก้วแหวนเงินคำเนี่ยเป๋นก้าปัณณาการ แล้วไปหน้าไปหลังมา เกิดว่าตึงสองกุมารได้มาเป๋นเจ้าบ้านเจ้าเมืองปกห่ม ก็จะได้มอบปัณณาการหรือว่าของฝาก และเจ้าตังหลายก็จะได้ดีแหม เมื่อได้ฟังจาอี้ ตังอำมาตย์ก็ใจ๋จื้นใจ๋บาน ประกอบกับเตวบุตรเตวดาตี้ปกปักฮักษาตี้หั้นก็กุมจิตกุมใจ๋ หื้อใจ๋อ่อนปลดป่อยไป ตึงสองกุมารก็ก้มกราบแม่ แล้วก็ขอสุมาคารวะ ยามเมื่อตั้งแต่เกิดลูกออกมาจ๋นเถิงกาลปัจจุบันนี้ ได้เยียะอะหยังลงไปตี้บ่ดีบ่งาม เป๋นบาปเป๋นกรรมกับแม่ ขออโหสิกรรม ขอแม่หื้ออภัย แล้วก็ตี้สำคัญนั้นไซร้ ลูกบ่มีโอกาสได้ตอบแตนบุญคุณของแม่ตี้ได้เลี้ยงดูปู่เสือมา นางจันตะเตวีก็ปลอบประโลมลูก จากนั้นก็มอบเงินคำหื้อตึงสองเข้าไป จ๋นกระทั่งพอลูกจะจากไป จันตะเตวีก็กึ๊ดนักสยบเต้าล้มลง มอกต๋ายลืมเนี่ย ตึงสองก็จ้วยกั๋นพยุง จ้วยกั๋นปลอบประโลม เป่าห่าจ๋นแม่ปิ๊กขึ้นมา จากนั้นก็ล่ำลากั๋นไป จันตะเตวีก็ปาเอาข้าทาสบริพารปิ๊กเข้าบ้านเข้าเมือง ด้วยความตุ๊กอกตุ๊กใจ๋ เรื่องราวจักเป๋นจาใด ก้อยติดต๋ามถ้าฟังไปในต๋อนต่อไป ไปไห้เน่อ แม่ อี่ป้ออี่แม่นอนฟังไปตวย กึ๊ดไปตวย ไห้ตวยนะลุกเน่อ ลุกล้างหน้าล้างต๋า อันนี้เป๋นเรื่องของพระธรรมเตสนา บัวระวง หงส์อำมาตย์ เมื่อก่อนนี่ โอ้ ไปเล่นอีเก เรื่องบัวระวง หงส์อำมาตย์นี่เต็มหน้าเวทีอะ ซอพ่องอะหยังพ่องต่างๆ นี่ เพราะเป๋นเรื่องราวตี้เศร้าสร้อย แฝงไปด้วยสารคติธรรม อันเนี้ยก๋านมีลูก ก๋านมีผัว มีเมียน้อย เมียหลวง เนี่ยมันตุ๊ก แล้วก็ถ้าบริหารบ่เป๋น ฟังกำเมียหลวงนักล้ำไปก็บ่ดี ฟังเมียน้อยนักล้ำไปก็บ่ดี ถ้าฟังแล้วฮู้จักกึ๊ด ฮู้จักวางตั๋ว อันนั้นก็คงบ่มีปัญหา แต่ถ้าไปฟังจ๋นหลงล้ำไป สุดท้ายมาก็จะเดือดร้อน ฉะนั้นวันนี้ก็ฟังกั๋นไป ผ่านไปแหมต๋อนนึ่ง ก็เดี๋ยววันต่อไปก็ฟังเน่อ โอ้ ค้างแหมหลายผูกหลายต๋อนอยู่เน่อ ก็ค่อยๆ มีตึงหมดกั๋น 12 ผูก ก่ำลังผ่านไปผูกป๋าย แต่ว่ามันยาว ต้องเอามาซอยเป๋นต๋อนเป๋นต๋อนเน่อ ก้อยถ้าฟังกั๋นไป วันนี้ก็ต้องอนุโมทนาขอบคุณกับญาติโยมเน่อ ตี้ได้ติดต๋ามฮับฟังรายก๋านมาโดยตลอด ตลอดจ๋นตางสถานีวิทยุทุกๆ สถานีตี้ได้เมตต๋าถวายเวลานำธรรมะมาเผยแผ่เตสน์เตสนาหื้อญาติโยมตังหลาย ก่อนตี้จะได้เปิดสายหน้าไมค์ได้อู้ได้จ๋ากับญาติโยมศรัทธานั้น ก็ขอ เมตต๋าประชาสัมพันธ์ข่าวสารต่างๆ ตี้เปิ้นฝากมา จะได้อู้ได้จ๋าหื้อกับญาติโยมศรัทธาเน่อ ขอขอบคุณทุกท่านตวย และก็ขอประชาสัมพันธ์ ตางวัดยางกวง เปิ้นจะมีงานประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ ซึ่งขณะนี้ก็บวชภาคฤดูร้อนตวย ก็เจิญจวนญาติโยมเน่อ ตามตี้แผ่นสปอตประชาสัมพันธ์ ตี้ต้านครูบายางกวงได้เปิด แล้วก็ตางสถานีได้เปิด มีหลายรายก๋าน ก๋ำหนดก๋านต่างๆ เปิ้นก็แจ้งในหั้นละ เจิญญาติโยมตังหลายเฮาไปร่วมพิธี เปิ้นจะมีน้ำ มีหยังของพระราชทานมานักตวย หลายสิ่งหลายอย่างตี้ได้รับพระราชทาน ก็เจิญญาติโยมตังหลายไปร่วมกั๋นเน่อ ตี้วัดยางกวงจอมสรี บุรีนามนางรั้ว ตี้วัดยางกวงกาดก้อม อันเป๋นตี้ตั้งสถานีสำรองตวย เจิญทุกท่าน แล้วก็ช่วงนี้เปิ้นบวชภาคฤดูร้อน ลูกพระลูกเณรไทยยังปู๋เลยเนาะ โดดหน่อยๆ เย่ๆ เต๋มลานยางกวงหั้นน่ะ เมื่อเจ๊าบิณฑบาตก็เจิญเน่อ ใส่บาตรหยัดปก ในภาคเมื่อวันเปิ้นมีก๋านอบรม ก็เจิญญาติโยมมาฮ่วมกั๋นเน่อ เป๋นเจ้าภาพน้ำปานะอะหยังต่างๆ ได้ ตี้วัดยางกวง แล้วก็มีข่าวฝากประชาสัมพันธ์มาจากครูบอย บ้านต้นเฮือด ตี้เปิ้นเป๋นนักศิลปินนี่นะ เป่าแนเป่าหยังตี้เปิ้นแห่กองแห่ก๋องน่ะ เจิญญาติโยมศรัทธาเปิ้นฝากข่าวมา ขอเจิญได้ไปร่วมงานพิธีไหว้ครูครอบครูดนตรีนาฏศิลป์ แล้วก็พิธีตอดผ้าป่า ตี้ลานหรือว่าตี้บ้านต้นเฮือด วัดต้นเฮือด ต้นเฮือดนี่ ญาติโยมตังหลายบางท่านก็อาจจะคงบ่เกยไป ก็อยู่เลยวัดวังสิงห์คำไปนี่เน่อ เนี่ยไปตางถวายเนี่ย เจิญทุกท่านไปร่วมในวันตี้ 18 เมษายน แล้วก็วันตี้ 19 2 วัน วันตี้ 18 มะแลงก็จะมีพิธีต่างๆ เตสน์เตสนาธรรม วันตี้ 19 ก็จะเป๋นพิธีบวงสรวง แล้วก็พิธียกครูเลี้ยงครู อันนี้เปิ้นฝากมาก็ประชาสัมพันธ์บอกลูกศิษย์ลูกหาไปเน่อ แล้วก็ตางวัดต้นปิน ตำบลแม่เหียะ อำเภอเมืองเจียงใหม่ ก็จะมีงานทำบุญประเพณีสรงน้ำพระธาตุในวันตี้ 6 เมษายนตี้จะถึงนี้ ก็เจิญจวนญาติโยมไปร่วมพิธีตวยกั๋นเน่อ ตี้วัดต้นปิน ตางวัดหยังก็ ผ่อใบลืมไปละ วัดโลกโมลี ก็จะมีงานทำบุญครบรอบก๋านพัฒนา 17 ปี๋ บูรณะวัดโลกโมลีเน่อ เจิญญาติโยมไปร่วมในวันตี้ 8 ในวันตี้ 8 แล้วก็มีงานทำบุญอายุวัฒนมงคลตวย วัดโต้งหมื่นน้อย ตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่ จะได้จัดงานทำบุญตอดผ้าป่า เปื้อสมทบทุนซื้อตี้ดินถวายวัด ญาติโยมท่านใดมีเจตนาใค่ร่วมบุญกุศลซื้อตี้ดินตานวัดตานวาก็เจิญเน่อ ตี้วัดโต้งหมื่นน้อย ตำบลหนองหาน อำเภอสันทราย หน้ามหาวิทยาลัยแม่โจ้ เปิ้นจะทำบุญตอดผ้าป่าในช่วงปี๋ใหม่นี้ ถ้าจ๋ำบ่ผิดวันตี้ 13 เมษานี้ ก็เอิ้นบอกกล่าวเจิญจวนทุกท่านตวย ในช่วงนี้ต๋ามตี้ตุ๊เจ้าตุ๊ลุงได้ประกาศเจิญจวนญาติโยมศรัทธานาบุญได้ร่วมในก๋านเป๋นเจ้าภาพ ร่วมกั๋นสร้างห้องน้ำห้องสุขาของวัดเน่อ ก็ได้มีญาติโยมศรัทธาได้มาหื้อมาฮอมมาฮ่วมบุญกุศลตวยกั๋น ทยอยมาเกือบจะตึงวันตึงวัน ก็ขออนุโมทนาบุญตวย ตะวานี้ก็มีมาหลายท่านหลายคน ตี้ได้มาร่วมโมทนาบุญกุศล แล้วก็ได้ฮ่วมบุญตางสถานีวิทยุตวย ขอบคุณอนุโมทนาบุญกับโยมแม่คำเหมย วงศ์สถาน บ้านใจสถานอุโมงค์ละปูน ร่วมโมทนาบุญกระเบื้องสองกล่อง 300 บาท โยมแม่ศรีวรรณ ปันทวงศ์ บ้านหาญแก้ว หางดง หาญแก้ว งัวลาย ร่วมโมทนาบุญกระเบื้องสองกล่อง โยมแม่เกียงคำ รุ่งไพโรจน์ ร่วมโมทนาบุญกระเบื้อง กล่องก็ว่าสองกล่อง ลืมไปแล้วเนาะ แม่บอกตะวาบ่ได้จดจ๋ำนวนสักกำ เบิดก็ก้อยบอกมาตางไลน์แหมกำ แล้วก็ขอบคุณกับแม่จันเพ็ญ คำโปธา บ้านต้าข้ามแม่เหียะ ร่วมโมทนาบุญก้าปูนก้าทราย 500 บาท แม่บัวแก้ว วรรณศรี ร่วมโมทนาบุญมา 500 บาท ขอบคุณทุกท่านทุกคนตวย ตะวานี้มีของใผพ่องตี้มาร่วมโมทนาบุญ ขอบคุณกับคุณโยมสุธิชา ศรีบุญเรือง บ้านสันทราย เจียงใหม่ สันทรายน้อย มาร่วมโมทนาบุญ ขอขอบคุณตวยเน่อ แล้วก็มีแม่อุ๊ด คิดชัย บ้านกอกมน ก็มาร่วมโมทนาบุญตวย ขอขอบคุณ ตะวานี้มีของใผแหม คุณแม่อำพร แม่อำพร สาคร บ้านสันทราย แม่โจ้ แม่แกดน้อย แล้วก็มีคุณโยมสุพจน์ วิริยะพันธ์ ได้มาฮ่วมตวย คุณแม่จันทิพย์ แม่จันทิพย์ วิริยะพันธ์ ก็ได้มาร่วมโมทนาบุญเมื่อตะวา ขอขอบคุณตวยเน่อ พร้อมกั๋นนี้ก็มีญาติโยมได้ร่วมเป๋นเจ้าภาพ กระเบื้องก็ดี ปูนหินดินทรายก็ดี อันมีคุณชิงชัย คุณละเย็น สั่งการ นี่ก็ร่วมโมทนา ฝากปี้หนานมาร่วมโมทนาบุญตวย ก็ขออนุโมทนาบุญขอบคุณกับทุกท่าน เหลือเวลาแถมประมาณ 2 นาที ใผจะอู้ตวยตุ๊ลุงแจ้งผลก๋านฮับฟังเข้ามาได้เน่อ 0817836540 โทรศัพท์เข้ามากั๋นได้เน่อ ในวันตี้ 28 29 เน่อ ตี้วัดลอยเคราะห์ ตำบลจ๊างกาญ แล้วก็ตี้วัดแสนฝาง ก็จะมีงานทำบุญประเพณีปี๋ใหม่ สืบชะตาสะเดาะเคราะห์ เถิง 2 วัน วันตี้ 28 สวดสะเดาะนพเคราะห์ในภาคค่ำ วันตี้ 29 เป๋นพิธีสืบชะตา เจิญไปฮ่วมกั๋นเน่อ มีก่อเจ๊าวันนี้ ใผบ่ลุกจ๊ะๆ อย่างดักปิ้งบินบอย เวลาจะหมดแล้วเน่อ ใผจะอู้จะจ๋า แจ้งผลก๋านฮับฟังตวยตุ๊ลุง ก็โทรศัพท์เข้ามาอู้มาจ๋ากั๋นได้เน่อ เดี๋ยวเวลาก็บ่กี่นาทีจะหมดลงละ ก็คงจะต้องนำรายการจากไป มีแล้วเนาะ ดักปิ้งวินวอย ไท้กั๋วเสี้ยงกระเบื้อง แต่ว่าเปิ้นโทรเข้ามา ก็เลยอันอู้แรงพ่องเล่นพ่อง แม่ต๋าฟังอยู่ละเน่อ เป๋นหยังอะ เฮาแม่ต๋านี่ตึงไม่ขาดอยู่ละ ทั้งเจ๊าสายบ่ายเย็น ขออนุโมทนา เจริญปอนแม่ต๋า ฮัลโหล ดีละ ลุกก็ดีละ ฮะ บ่ฮู้เตื้อ มันบ่ได้โอน บ่ได้ผ่านเข้ามาในบัญชีเตื้อ เบอร์ตุ๊เจ้าจะถามตางอันธนาคารนะแม่เน่อ มันจะส่งไปตางโทรศัพท์ แต่มันบ่ขึ้นนะ มันบ่ขึ้น มันบ่ขึ้นเข้าบัญชีเตื้อเน่อ เบิร์ตจะลองถามเขาเน่อ ถ้าได้จะได้ เดี๋ยวตุ๊เจ้าจะบอกแม่เน่อ เจริญปอนเน่อ โยมแม่ต๋าปัญญาราช แฟนพันธุ์แท้ทุกเจ๊าทุกสาย ติดตามตลอด ขอบคุณ อนุโมทนาบุญตวย เอาละ เวลาหมด หมดเวลา มีสายเดียวดีกว่าไม่มี แสดงว่ามวลสมาชิกผู้ฟังหายไป หายไป เมื่อหายไป เดี๋ยวเราก็จะหายบ้างเน่อ เพราะว่ากำลังใจเป๋นสิ่งสำคัญ ถ้ามันเรตติ้งอย่างกู้เตื้อนี่ ปั๊ดโทรศัพท์มันจะไหม้นี่นะ มันขลุกเจ๊าอยู่พ่อง แต่ถ้าดักปิ้งนี่ก็ งบไป ดักไป ก็เดี๋ยวเป๋นหยัง เทปมีหั้นเปลอะ เดี๋ยวหื้อท่านพระครูวิศวัตรเอาเทปเปิด จะได้บรรยากาศอื่น ขอขอบคุณทุกท่านเน่อ วันนี้ขอนำรายการจากไปก่อนเนาะ เวลาหมด หมดเวลา อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง